హాయ్ ఫ్రెండ్స్, గుడ్ ఆఫ్టర్నూన్. ఈరోజు నేను ఒక స్పెషల్ వీడియో చేద్దాం అనుకుంటున్నాను. అయితే ఏంటంటే ఇది కొరియా నుండి ఇంపోర్ట్ అయిన మిషన్ ఫ్రెండ్స్. ఇది స్టిచ్చింగ్ మిషన్, కంఫర్టబుల్, లైట్ వెయిట్. అంటే పెద్ద పెద్ద మిషన్ లేకుండా చిన్నగా కుట్టుకునే వాళ్ళకి బాగుంటుందని చెప్పి మనం షాపింగ్ మాల్కి వెళ్ళినప్పుడు కొన్నాం ఫ్రెండ్స్. అలాగే నేను ఒక న్యూ డ్రెస్ కొనుక్కున్నాను ఫ్రెండ్స్. ఇది ఆస్ట్రేలియాలో. అయితే ఇది బాగా నాకు పొడవైపోయింది ఈ డ్రెస్. దీన్ని బయటకు వెళ్ళి స్టిచ్చింగ్ ఇద్దాం అనుకో, ఆ షాపింగ్ మాల్లో కుదరదు. పైగా ఇలాంటి డ్రెస్సులు 10 వస్తాయి ఫ్రెండ్స్ వాళ్ళకి స్టిచ్చింగ్ ఇచ్చి మనం తెచ్చుకోవడానికి. వెరీ ఎక్స్పెన్సివ్ అబ్బా ఆస్ట్రేలియాలో రీస్టిచ్చింగ్. అందువల్ల ఏం చేస్తున్నది, ఇది మిషన్ తో కుడదామని ట్రై చేస్తున్నా ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, ఇది కొరియా మిషన్ ఎలా పనిచేస్తుందో చూస్తాను. వెరీ గుడ్, నైస్ వర్క్. బాగా పనిచేస్తుంది ఫ్రెండ్స్. ఇందాక నేను ట్రై చేశాను, పనిచేయలేదు. ఇప్పుడు వీడియో